মৌলভীবাজার রোড, শ্রীমঙ্গল রাজাপুরের সামনে একটি দুর্ঘটনা। দেখউক্কা, একটি ট্রাক দুর্ঘটনা হইছে রাত্রে। তো কিভাবে আইয়া ট্রাকটা এই যে ড্রেনো পড়ছে দেখউক্কা আপনারা। রাত্রে হয়তো মনে হয় 4টার দিকে বা 3টার দিকে ওলাখান অ্যাক্সিডেন্ট আইয়া হইছে। ঘুমের ঘোরে আইয়া বাউন্ডারি সহ হারাইছে গ্লাসর ভিতরে। বাঁচছে নি না মরছে তা জানতে পারতাম না, অবশ্যই আমরা জানমু। দেখউক্কা, কিলাখান অ্যাক্সিডেন্ট হইছে। গাড়ি দায়িত্ব তুমি নি? ওই ড্রাইভার আছে না মরছে? আছে নি? তো দর্শক, আমরা দেখতে পারলাম ড্রাইভার বাঁচিয়া আছে। ও দেখউক্কা কিলাখান আইয়া পড়ছে উল্টিয়া। এই যে দুইটা গাছ মারিয়া আইয়া বাউন্ডারি শেষ, এমন ভাবে অ্যাক্সিডেন্টটা হইছে। তো যাই হোক, ড্রাইভারটা বাঁচিয়া আছে, ড্রাইভারের কিচ্ছু হইছে না, কিন্তু বাউন্ডারি ভাঙ্গিয়া যেলা সামনে দি ঢুকছে ভাঙ্গিয়া, অত দেখা গেছে ড্রাইভার বাঁচার নাই। তো আল্লাহর হুকুম, অত হায়াত আছিল দেখিয়া ড্রাইভার বাঁচি গেছে। তো সবাইরে আল্লাহ হেফাজত করতা, আমরা একটু খুব খেয়ালে চালাইতাম। রাত্রের গাড়ি তো, সিমেন্টর গাড়ি দেখলাম, সিমেন্ট নিয়া আইছে। তো রাত্রে চালাইলে আবার সব ড্রাইভার ভাইয়াইন্তরে কইরাম, একটু হুঁশিয়ারে চালাইবা। জীবন গেলে গি পাওয়া যাইতো নায়, কিন্তু গাড়ি যদি অস্তে চালাই, আমরা হয়তো 10 মিনিট পরেও যাইতে পারমু যে চাখানো, বুঝছইন না নি? কিন্তু জীবন গেলে গি আর এই জীবন পাওয়া যাইতো নায়। তে দেখরা তো কিলাখান বাউন্ডারি ভাঙ্গিয়া ও দেখো সামনে দিয়া হামাই গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া মাবুদ। ও দেখউক্কা, মানে গ্লাস ভাঙ্গিয়া ভিতরে। যাই হোক, আল্লাহ হেফাজত করছইন ড্রাইভাররে, অত বাঁচিয়া আছে ড্রাইভার। এটা রাত্রে সম্ভবত যে স্টিয়ারিং তো ঘুরে হয়ে গেছে একবারে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সবাইরে আল্লাহ হেফাজত করতা, এই অ্যাক্সিডেন্ট তনে বাঁচাইয়া রাখতা। গাড়ি ঘোড়া চালাইলে একটু অস্তে ধীরে চালাইলেও সমস্যা নাই। যাইতাম আছলাম 10 মিনিট আগে, 10 মিনিট পরে গেলেও সমস্যা নাই রে বা। আল্লাহ হেফাজত করতা আমরারে। কিভাবে বাউন্ডারিটা ভাঙ্গিয়া হামাইছে সামনে দি। আল্লাহ মাবুদ, ও দেখউক্কা বাউন্ডারি পুরা শেষ। কিলাখান অ্যাক্সিডেন্ট? শব্দ শুনছি সকাল 5টার সময়। সকাল 5টার সময় না নি? তো ড্রাইভার মানে বেশি কিচ্ছু হইছে নি? এবার আমি শুনছি ঢাকাত। ঢাকাত নি? মানে এমনে বাঁচিয়া আছে তো? বাঁচিয়া আছে, কিন্তু অবস্থা ভালা নাই। অবস্থা ভালা নাই। তো যাই হোক, আমরা একজনরে পাইছি, ইনো কেউরে পাইরাম না, আমরা এক ভাইরে পাইছি। তো জানতাম পারলাম ভাইয়ে কইরা যে ড্রাইভার ঢাকাত আছে, মানে খুব অবস্থা খারাপ ড্রাইভারর।